functionality อยู่แล้วนะครับรายรับจาก CDM เนี่ยเราต้องถือว่าเป็นการชดเชยนะครับโครงการเพราะว่าโครงการจะต้องมีผลตอบแทน IRR ที่ต่ำนะครับนะครับท่านดร.ก็น่าจะทราบอยู่เพราะฉะนั้นเนี่ยในเมื่อเป็น additionality อยู่แล้วนะครับถ้าภาครัฐยังเก็บภาษีผมก็มันจะทำให้ส่วนที่จะได้รับ additionality เนี่ยมันลดลงนะครับมันก็จะไม่คงไม่สอดคล้องกับความหมายหรือนโยบายของทาง UN นะครับครับแล้วก็อีกเรื่องหนึ่งก็คือเรียนท่านดร.นิรมลนะครับก็กับว่าปัจจุบันนะครับก็ภาคเอกชนก็ที่ได้ทำเกี่ยวกับ CDM หรือ Clean Development Mechanism ก็ได้รวมตัวกันนะครับจัดตั้งสมาคมธุรกิจร่วมกลไกการพัฒนาที่สะอาดนะครับหรือเราเรียก CDMA นะครับก็เพิ่งจัดตั้งขึ้นเรียบร้อยแล้วนะครับก็หวังว่าคงจะได้มีความร่วมมือกันนะครับกับทางหน่วยงานภาครัฐหรือหน่วยงาน ITD ในอนาคตนะครับขอบคุณครับครับผมท่านผู้มีเกียรติครับอีกสักคำถามไหมครับเป็นคำถามสุดท้ายครับ Speak now or forever hold your peace นะครับเราตรงไหนครับ Go ahead please identify yourself and your affiliationสวัสดีท่านผู้มีเกียรติทุกท่านแล้วก็ขอโทษ I'm sorry Thank you I'm from the Italian Chamber of Commerce I just want to like point out that the whole discussion mainly stop on the side of the production while don't talk too much about the consumer also the consumer have to put a demand on the productSo I would like to ask to Mr. Nagesh Kumar if they organize something with the government to try to promote also to customer like the consumption of good that use friendly developing technology. Thank you. Thank you. Well, to some extent this is covered in the policy framework. You know, the report talks about the policies which create market for such environmentally friendly products. And these policies include, you know, developing a consumer base. So, and some of these policies which helped in creating market for green products or greener products are in the form of, the subsidies which make them more affordable.Like Ashtaka was talking about the energy, renewable energy, solar panels and all that. So normally they may be more expensive to produce, but some subsidies or incentives bring them down and they create a market. So in a way it is covered in that respect. But of course, growing consumer awareness,for the environmentally friendly products and then that leading to demand and consumers demanding products which are less polluting, more environmentally friendly, that will certainly help. And so over time that consciousness is emerging and then so consumers for instance are being encouraged to go to the supermarkets with their own bags, you know, through various schemes or policies, and so recycling of stuff at your homes and segregation of waste in recyclable and non-recyclable. So all these efforts are needed to facilitate adoption of.Less carbon emitting, lifestyles, and that I think we're doing some efforts in that direction, but more needs to be done. Thank you. Thank you. ครับ ดร. พูนศรีครับ
ขอกราบสวัสดีท่านผู้มีเกียรติทุกท่านนะคะแล้วก็ท่านวิทยากรทั้ง3วันนี้ได้ความรู้มากเลยมีคำถามสั้นๆค่ะอยากจะขอรบกวนถามท่านวิทยากรนะคะคำถามแรกถึงท่านผู้แทนจาก BOI อะค่ะคืออยากจะทราบเกี่ยวกับได้ทำการบ้านมานิดนึงนะคะเกี่ยวกับแนวโน้มการลงทุนในประเทศไทยในตอนนี้ค่ะทีนี้อยากจะทราบถึงสัดส่วนที่ตอนนี้อาจจะเป็นตัวเลขคร่าวๆนะคะว่าโครงการการลงทุนที่ได้รับการส่งเสริมการลงทุนหรือว่าขอรับการลงทุนที่เป็นนักลงทุนจากต่างประเทศเนี่ยค่ะตอนนี้เนี่ยที่มุมมองโดยรวมเป็น low carbon investment สักประมาณมากน้อยแค่ไหนอะค่ะอันนี้ขอเป็นคำถามที่หนึ่งนะคะซึ่งก็เข้าใจว่าในวันนี้เนี่ยก็จะมีผู้แทนจากทางธุรกิจที่ได้ขอรับการส่งเสริมการลงทุนเข้ามาด้วยส่วนคำถามที่สองขออนุญาตถามจากถึงคุณนาเกชนะคะผู้แทนจาก UNS Cap Okay, I have a small question regarding the research initiative that may be in regional term. That is it possible that in Southeast Asian region or the whole Asian region will have the because we have the same goal that we would like to have the green economy, the low carbon investment. So do you think that is there any possibility that the whole region will have the project or the investment that we could have the same, is there any possibility that we will have the research initiative or the program initiative that UNSCAP can be tackled in terms of the green investment or the green growth investment? Thank you. ขอเชิญท่านเลขาก่อนเลยครับคำตอบสำหรับคำถามที่ว่าขณะนี้คิดว่ามีการลงทุนจากต่างชาติที่อยู่ในอุตสาหกรรมที่เป็นหรือกิจการที่เป็นโลคาร์บอนมากน้อยแค่ไหนนะคะต้องขอเรียนตรงๆว่าคำตอบคือไม่ทราบนะคะเพราะไอ้ศัพท์ว่าโลคาร์บอนเนี่ยก็มันก็สำหรับคนวิวไอก็ค่อนข้างใหม่อ่ะนะคะเมื่อกี้ก็ยังคุยเลยว่าเอ๊ะระหว่างที่ก่อนที่รอขึ้นมานะคะมันมีการทำอะไรและอินเด็กซ์ไว้ไหมเนี่ยว่าอุตสาหกรรมอะไรที่เป็นโลอะไรเป็นไฮเนี่ยนะเพราะว่าที่เราให้ส่งเสริมไปถ้าเป็นอย่าง renewable energy เนี่ยเราก็เดาๆว่าน่าจะอยู่ในกลุ่มโลว่าอย่างเงี้ยเถอะนะคะเพราะเป็น eco friendly แต่ถามว่าแล้วไอ้ตัวอื่นที่เราให้ส่งเสริมไปมันโลหรือมันไฮก็ไม่ค่อยแน่ใจอ่ะนะอย่างกลุ่มอิเล็กทรอนิกส์ยานยนต์เพราะอย่างอีโคคาร์เงี้ยจะถือว่าโลหรือไฮนะตัว product อาจจะโลแต่ตัวไม่แน่ใจ production process เป็นยังไงตอนนี้ขอกลับไปทำการบ้านก่อนนะคะว่ามันเป็นยังไงแน่แล้วเรื่องจริงมันจะมีอีกปัญหาหนึ่งว่าอย่างพวก renewable energy เนี่ยจริงๆแล้วที่ขอเข้ามาเนี่ยเป็นคนไทยนะคะแต่ขอเอาไว้ก่อนแล้วพอได้บัตรส่งเสริมหรือได้ใบอนุญาตเนี่ยส่วนใหญ่เริ่มเท่าที่เราเริ่มเห็นนะคะก็คือเสร็จแล้วก็ไปชวนนักลงทุนจะไปชวนนักลงทุนต่างชาตินะคะเข้ามาร่วมทุนเอาเนี่ยเทคโนโลยีเข้ามาหรืออะไรแต่ทำนองนี้เพราะฉะนั้นในที่สุดแล้วเนี่ยก็ไม่แน่ใจอ่ะนะคะว่าจะเหลือเป็นไทยแค่ไหนและจะเป็นต่างชาติแค่ไหนเพราะว่ามันต้องลงทุนเยอะโครงการที่ทำในเรื่องของพลังงานแสงอาทิตย์ก็ดีพลังงานลมก็ดีนะคะถ้าเป็นพวกอย่างเป็นเกี่ยวข้องกับเกษตรอย่างเช่นไบโอแก๊สไบโอแมสเนี่ยยังลงทุนไม่สูงเท่าถ้าเกี่ยวกับทางด้านนี้นะคะที่เป็นพลังงานแสงอาทิตย์พลังงานลมเพราะฉะนั้นต้องแล้วก็ต้องเอาส่วนใหญ่ต้องเอาอุปกรณ์เครื่องจักรเข้ามาจากต่างประเทศทั้งนั้นนะคะเพราะฉะนั้นในที่สุดแล้วก็ถ้าไม่ซื้อเข้ามาก็ต้องไปอาศัยต่างชาติเข้ามาร่วมทุนนะคะฉะนั้นก็คิดว่าแนวโน้มน่าจะเป็นอย่างนั้นค่อนข้างสูงเพราะว่าไม่คิดว่าแบงก์ไทยจะปล่อยกู้ให้แก่คนไทยทีละมากๆนะในเนื่องจากยังความเสี่ยงยังมีค่อนข้างเยอะในเรื่องของผลตอบแทนนะคะขอกลับไปทำเป็นการบ้านก่อนค่ะขอบคุณครับท่านครับ Next please